全配得，你是何等奇妙，我的主。永恆君王，你生命已被尊崇，在高天上的榮耀。你因著愛來世間，成為人子，為我們成為貧窮。如今我來敬拜，如今向你俯伏，我要向你說，你是我神。主，你是全然美麗，你是完全配得，你是何等奇妙，我的主。哦，如今我來敬拜，如今向你俯伏，我要向你說，你是我神。主，你是全然美麗，你是完全配得，你是何等奇妙，我的主。永不明了，何等代價，你為我罪釘在十架。永不明了，何等代價，你為我罪釘在十架。永不明了，何等代價，你為我罪釘在手，聽不到你的聲音。我總要抓住真理，雖看不見你。若任受風浪侵襲，前方路看似鋒利，我仍舉雙手相信你在這裡。你所做一切刻畫在我心。舉起來，來到你面前，左手背後，一隻佢，講佢聽，上帝恁惜你，上帝恁愛你，上帝恁愛自家，阿們。阿們。來，拍手分主耶穌上帝，哈利路亞。自家來齊齊讚美主耶穌上帝。哈利路亞。 一切感恩讚美，都係送分主耶穌。因為到主耶穌應該得。𠊎兜人來讚美，來榮耀主耶穌。在𠊎心中裡。上帝若个恩愛真實恁大，𠊎生命永遠有得救。耶穌上帝對𠊎兜儕恁好，若个恩愛就在𠊎心中裡。上帝若个恩愛真實恁大，𠊎生命永遠有得救。 和散那， 和散那，𠊎愛讚美上帝。和散那，𠊎愛榮耀上帝。和散那，和散那，和散那， 和散那， 和散那，𠊎愛讚美上帝。和散那，𠊎愛榮耀上帝。和散那，和散那，和散那。耶穌上帝對𠊎兜儕恁好，若个恩愛就在𠊎心中裡。上帝若个恩愛真實恁大，𠊎生命永遠有得救。 耶穌上帝， 耶穌上帝對𠊎兜儕恁好，若个恩愛就在𠊎心中裡。上帝若个恩愛真實恁大，𠊎生命永遠有得救。 和散那， 和散那，𠊎愛讚美上帝。和散那，𠊎愛榮耀上帝。和散那，和散那，和散那， 和散那， 和散那，𠊎愛讚美上帝。和散那，𠊎愛榮耀上帝。和散那，和散那，和散那， 和散那， 和散那，𠊎愛讚美上帝。和散那，𠊎愛榮耀上帝。和散那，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  和散那， 和散那，和散那，和散那。 哦，主耶穌上帝，𠊎兜儕來講和散那。哈利路亞，主耶穌，感謝你，主耶穌上帝。𠊎兜儕感恩對你，主耶穌。哈利路亞！哈利路亞！哈利路亞！來，請弟兄姊妹自家坐坐轉去。哈利路亞！哦，主耶穌上帝，𠊎兜儕來拜你。哦，哈利路亞！哦，主耶穌，哦，𠊎兜儕來喊若个名字，𠊎兜儕有渴慕个心對你，主耶穌。哈利路亞，哈利路亞。耶穌上帝，𠊎來若面前裡，耶穌上帝，𠊎來拜你。 耶穌上帝， 耶穌上帝，𠊎來若面前裡，耶穌上帝，𠊎愛拜你。耶穌上帝，𠊎來若面前裡，耶穌上帝，𠊎來拜你。耶穌上帝，𠊎來若面前裡，耶穌上帝，𠊎愛拜你。 耶穌上帝， 耶穌上帝，𠊎敬拜你。耶穌上帝，𠊎敬拜你。耶穌上帝帝，𠊎愛拜你。耶穌上帝，𠊎來若面前哩。耶穌上帝，𠊎來拜你。耶穌上帝，𠊎來若面前哩。耶穌上帝，𠊎愛拜你。耶穌上帝，𠊎敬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 拜你。哈利路亞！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 哈利。 請弟兄姊妹，自家企䟘起來，自家來，齊齊來唱這歌。 耶穌上帝 ，𠊎敬拜你 ，𠊎敬拜你。耶穌上帝，𠊎敬拜你。 耶穌上帝， 耶穌上帝，𠊎敬拜你。耶穌上帝，𠊎敬拜你。 耶穌上帝， 耶穌上帝 ，𠊎敬拜你 ，𠊎敬拜你。耶穌上帝，𠊎敬拜你。 耶穌上帝， 耶穌上帝，𠊎敬拜你。耶穌上帝。𠊎兜來敬拜你，𠊎兜來若面前裡，𠊎兜來讚美你，𠊎兜來榮耀你，耶穌上帝。哈利路亞！哈利路亞！感謝你，主耶穌！𠊎兜一條心來讚美你，𠊎兜一條心來榮耀你，耶穌上帝，耶穌上帝！𠊎兜來拜你，𠊎兜來敬拜你。一齊𠊎兜來敬拜你，耶穌做若个聖者，哈利路亞！耶穌个大房門來醫治𠊎兜，有神蹟發生，有神蹟顯出來，感謝你，主耶穌！耶穌顯出若神蹟，耶穌來大房門𠊎兜，感謝若个恩典，感謝若个恩愛，感謝你，主耶穌！聖靈，聖靈，𠊎兜榮耀你！聖靈，𠊎兜感謝你！聖靈，𠊎兜恁需要你！感謝若个力量，感謝若个恩典！哈利路亞！𠊎兜相信有神蹟發生，上帝大房門來醫治自家，上帝來看顧自家，上帝來醫治自家，有發病个，當場這下得到身體健康，得到身體健康，腳痛个得到身體健康，頻尿个得到好，得到好。上帝醫治，上帝个鞭傷醫治你，有心情毋好个，上帝醫治你，上帝開路你，上帝分你健康，上帝分你平安，上帝分你身體健康，得上帝个福，得上帝个福。哈利路亞，哈利路亞！上帝个神蹟發生，上帝个神蹟顯出來，上帝个神蹟顯出來分自家。哈利路亞！耶穌上帝，感謝若个恩典，感謝若个恩典。感謝你聖靈有膏抹𠊎兜儕。在這裡底也好，在各儕各儕屋下，聽這聚會个，攏總得若个神蹟。 阿們。 上帝个大房門又來到𠊎兜个身邊， 阿們。 又醫治𠊎，又分𠊎兜儕身體得健康， 阿們。 若个神蹟又顯出分𠊎兜儕得。阿們。𠊎兜相信，𠊎兜來發病个，今下當場得到健康， 阿們。 腳痛个得到好，頭那痛得到好，骨頭痠軟痛得到好， 阿們。 心情毋好得到好。 阿們。 聖靈膏抹攏總自家。感謝若个恩典，聖靈。 阿們。 感謝若个膏抹。 阿們。 今日到𠊎兜愛聽若个話語，𠊎兜愛打開𠊎个心，打開𠊎个耳孔，好好來聽若个話語， 阿們。 聽了若个話語，𠊎兜照若个話語， 阿們。 在這生活中裡底，𠊎相信若个話語帶𠊎兜儕去得勝个路。 阿們。 膏抹𠊎攏總若个細人， 阿們。 膏抹若个僕人傳若个話，在耶穌基督个名，自家感恩，自家禱告，自家齊齊來講，阿們！拍手分主耶穌，齊家say哈利路亞！ 哈利路亞！ 呀，吂有坐，今日左手片、背後、正手片，講一趟耶穌恁惜自家。 耶穌恁惜自家。 OK，請坐，請坐。呀，攏總姊妹，𠊎相信自家得上帝个恩典，得上帝个神蹟，有身體弱个得到強，有發病个得到健康，有啊胃毋妥當个，一切上帝做全完分自家，信心正穩來。阿們。自家兄弟姊妹，自家 Masker戴等兜啊，毋好開啊，因為自家兜儕愛各儕各儕健康，自家愛保，你保護𠊎，𠊎保護你，自家相使保護，自家相使戴masker，拍手分主耶穌。今當晝呢，自家聽上帝个anak，Anna Lee上个講話，拍手分佢上。 哈利路亞！企上來接上帝，拍手分上帝，請企上來。哈利路亞！講哈利路亞，tiga kali三輪。哈利路亞！哈利路亞！哈利路亞！拍手分上帝，自家來到上帝客家个聚會，自家恁寶貝个時間全部來到上帝个面前，自家曉請坐。Sorry，自家曉來啊這兜客家這兜聚會，會眾啊這兜，在啊這兜，在屋下吼。𠊎相信上帝个神蹟行分自家全世界人得。阿們！拍手分耶穌，榮耀耶穌个名，升高高去。哈利路亞！這个聚會，特別个聚會，毋係biasa biasa个聚會。阿們！這个聚會，自家榮耀上帝个名，自家毋係榮耀biasa个名，自家榮耀个名係自家上帝个名，最高、最大、最能力、最本事、最全能个上帝。阿們！拍手分耶穌加一輪。哈利路亞！開下詩篇記30第11節到13節，自家來看上帝个話語。阿們。OK。第11，11。Dengarlah Tuhan. Dengarlah Tuhan dan kasihanilah aku. Tuhan, jadilah penolongku. 12. Aku yang meratap telah Kau ubah menjadi orang yang menari-nari, kain kabungku telah Kau buka, pinggangku Kau ikat dengan sukacita, supaya jiwaku menyanyikan mazmur bagi-Mu dan jangan berdiam diri. Tuhan Allahku, untuk selama-lamanya aku mau menyanyikan syukur bagi-Mu. 阿們。自家這个話語講到啊，上帝講啊，聽啊，上帝聽𠊎啊，垂顧𠊎啊，上帝來救𠊎啊，講到啊，𠊎啊，恁多自家這恁多个問題啊，自家恁多个發生生事啊，在自家世界裡啊，自家試著个啊，係麼个發生啊，病痛啊，煩惱啊，恁多思想啊，恁多這兜痛苦，各樣各樣，自家經過个啊，上帝，自家講上帝聽啊，自家喊來到上帝面前啊，自家這討上帝个救啊，分自家，自家謝上帝啊，上帝啊，聽𠊎啊，垂顧𠊎啊。那，上帝講啊，若个痛苦啊，𠊎有得改變忒啊，變一个，分你看啊，使到這你曉跳舞啊，你曉有个心，apa sukacita，快樂个心。仰般講啊，曉有个快樂个心？上帝講啊，你這兜麼个痛苦啊，𠊎打開手了，𠊎放開手了，𠊎漚忒佢了，𠊎撿忒佢了，使到這，你這有一隻這心肝恁歡喜个啊，恁喜歡个心啊，使到這，你个，上帝講啊，你个pinggang，你个腰間啊，𠊎有得佮你䌈穩个sukacita。阿們。上帝講啊，自家个jiwa，愛多多來讚美佢啊。做麼个愛來讚美佢啊？自家ketika自家讚美佢啊，自家得到一个力量。Ketika自家讚美佢，自家得到一个和平。Ketika自家得讚美佢，自家得到神蹟。Ketika自家讚美佢，有神蹟發生分自家大自家全世界人，上帝愛个人，上帝惜个人。阿們。哈利路亞。上帝講啊，𠊎係永永遠遠个啊。今晡日𠊎做神蹟，昨晡日𠊎做神蹟，今晡日韶早永永遠遠，𠊎做神蹟分大自家，來求𠊎个，來𠊎面前个，來讚美𠊎个，來聽𠊎个，來聽𠊎个話語个，來聽𠊎个命令來。上帝講，阿們。自家愛提，話語恁多提醒自家單儕。有經過係麼个發生事情分自家兜儕。𠊎相信，全部自家在世界上裡，每一儕經過有麼个問題，麼个發生事情分自家單儕。Tetapi，上帝講啊，係麼个問題自家經過个，自家愛䟘，自家毋好緊呆。上帝講：𠊎毋愛你緊係恬恬啊，𠊎毋愛你係緊係呆啊，𠊎毋愛你這恁遠佮𠊎啊，𠊎毋愛你這揸𠊎个手放忒啊。上帝講啊，𠊎tetap這揸若手，𠊎無放忒若手。上帝講，上帝講啊，你tetap接讚美𠊎啊，你个靈啊，愛讚美𠊎，讚美𠊎，緊讚美𠊎。Ketika你讚美𠊎啊，你得到一個力量啊！Ketika你讚美𠊎啊，永永遠遠啊，你得到神蹟啊！永永遠遠你得到上帝个救主啊！永永遠遠你得到上帝个和平啊！阿們！拍手分耶穌！哈利路亞！自家愛多讚美，愛多感恩，愛來到上帝个面前，因為自家知，自家上帝个名，自家愛升高高去，因為佢恁全能个上帝，因為佢最本事个上帝，佢个話語能夠做个千萬个啊，東西啊，麼个佢个話語一講出，本事做出分自家，佢毋係騙个，佢講个無講無做个，佢講个話語在話語肚全部有做。啊，maka dari itu，自家做上帝个細人，自家相信自家上帝有全能，有本事，有能力來分自家，有麼个痛苦，自家tetap愛讚美佢。自家上帝講，自家毋好一恬恬，上帝毋愛你恬恬，上帝愛你啊，你恁渴啊，你會無本事啊。毋使用若力氣啊，tapi用若个口話講啊，上帝，𠊎知你本事醫𠊎，上帝，𠊎知你全能个上帝，上帝，𠊎知你愛𠊎，上帝，𠊎知你本事行神蹟分𠊎，感謝上帝，自家榮耀分上帝个一人。上帝講啊，每個小時啊，佮永永遠遠啊，你愛讚美𠊎啊。Ketika你讚美𠊎啊，你就得一個sukacita先啊。因為自家知，自家也緊讚美，緊讚美，緊讚美，自家个靈呢，會緊強，會緊強，會緊強。自家有一隻semangat，有一隻力量。自家係講有麼問題分自家，自家緊坐等來哀，坐等來噭，曉解決無？生死毋曉。Tetap天光日，韶早後日，目珠擘開，又係本本恁樣形。Tapi上帝講啊，佢个話語啊，𠊎今晡日這下小時，到永永遠遠啊，𠊎 tetap有照顧你兜。𠊎个光，𠊎話語个光，照你兜儕个腳步。𠊎無分你兜儕个腳步行暗中，asal你兜來到𠊎个面前裡。上帝啊，做一個自家个天阿爸。阿會有阿爸無惜自家个子女，自家做阿姆做阿爸也恁惜自家个細人啊。毋會講自家个上帝，上帝全能个上帝，上帝恁需要自家了，做子女啊。行到佢面前裡，上帝都說啊，𠊎个子女來到𠊎面前裡啊，上帝講啊，來𠊎面前裡啊，說𠊎啊，求𠊎，𠊎救你，𠊎醫治你，𠊎分你力量，每日个力量，𠊎上帝分你新个，分你新个，分你新个，上帝講，阿們。自家讚美上帝，自家曉有一個力量，曉tahan，過這個痛苦可能，過這個病痛可能，自家就自家毋能夠本事，因為自家有限制，自家个本事有限制，tapi自家个上帝無限制。自家讚美佢，自家得到有一個強，自家行這個路，恁苦个痛苦，自家曉過忒去，因為有上帝佮自家共下行，自家毋係自家單儕，自家生命了，自家相信耶穌个人，自家毋係自家單儕个命，自家udah hidup di dalam Kristus。自家在上帝，在心肚裡啊，udah有上帝了，udah有上帝个靈恁大在自家裡啊。Maka自家恁需要話語，恁需要讚美佢，恁需要自家勤勤來禱告，多聽佢个話語，使到自家个心，這隻心，這隻位所，曉有在上帝个靈，使到自家有麼个生事，上帝提醒自家，你毋好薄弱，𠊎細人，你來𠊎面前哩，𠊎个細人，你毋好睡下去，𠊎个細人，你愛勤爬䟘來，愛䟘來，愛䟘來，愛䟘來，讚美𠊎，讚美𠊎，你讚美𠊎，你得到力量，你讚美𠊎，你得到麼个痛苦，你撇開無忒，病痛好忒。阿們！榮耀分耶穌，拍手！哈利路亞！上帝講：「𠊎个神蹟分你兜儕，日日个小事分你兜得啊！𠊎無分你个限制个時間分你得𠊎个神蹟。」上帝講：「Asal你來求𠊎。」因為到麼个？上帝个愛啊，恁大分自家全世界人，毋係淨分單儕自家基督徒人，tetapi上帝个愛恁大分自家个全世界人。阿們。Makanya自家恁需要，自家係有讚美佢，自家得到上帝个快樂，自家有讚美佢，自家得到神蹟，自家讚美佢，自家得到該羅恁火熱，係火熱。𠊎點點講到火辣，點點落到火辣，火熱，毋係煮菜个火辣，tapi信心个火熱。阿們。自家个牧師點這一隻月頭尾講到，自家个信心愛增加強，愛火熱啊！使到自家這有麼个生事，自家毋會試到恁薄弱；自家有麼个生事，毋會試到無人；自家有麼个生事，毋會試到單儕開。Tapi這自家這有个信心，恁堅強、恁kuat个信心。上帝講：你曉過這條路，你本事過這條路，你曉過這條路，因為你過恁苦个路了，𠊎牽等你手，𠊎無放忒你手。上帝講，阿們。麼个事情發生分自家好啊？今下自家愛對付个啊，自家命令自家个靈，使到自家个靈毋好睡目啊，使到自家个靈了毋會薄弱啊，毋好放佢弱，毋好放佢渴，毋好放佢試到無人佮你共下了啊。自家知，在世界上裡可能人曉講，分自家力量。Tetapi這自家都kadang會無試到。Tapi在上帝个方面，自家來到佢面前，自家讚美佢，自家來求佢，自家來到佢面前裡，自家講：「上帝啊，你救𠊎，你tolong𠊎，你醫治𠊎。」上帝打開路分你，上帝行神蹟分你，上帝救你，上帝無放忒你，因為上帝恁愛自家，上帝恁惜自家，佢个目珠日日一个小時啊，佢無放忒啊，分自家。日日這佢个話語啊，照光分自家个路行啊，照光分自家个腳步行啊，使到自家這毋會試到無路好行啊。阿們。自家上帝係奇妙个上帝，佢做分自家个生事，佢也想毋到个，自家成下會試到，上帝做分𠊎恁樣，過忒自家樣想到，這saat自家得到有發生麼个事情，自家毋曉想，因為成下自家想，摎自家單儕強，摎自家單儕本事。Tapi上帝个話語講到，你係無近𠊎啊，你無本事行；你係無近𠊎啊，你單儕無本事開；你係無近𠊎啊，你tetap你睡下去啊。阿們。做麼个自家會緊緊聽上帝个話語？因為上帝个話語，毋識講無顯出分自家。佢个話語selalu顯出分自家，有做个，毋係hanya janji，tetapi有佢bukti。阿們。𠊎試到自家啊，這兜个，佮在online屋下看个，𠊎相信自家全部都識得過上帝个神蹟，得上帝个好，得上帝个愛分自家。阿們。拍手分耶穌。阿們，哈利路亞。上帝个全能，恢復分自家這兜儕，自家个心啊，有愁慮、急、煩惱，老人老人biasa乜心都恁會煩，恁勞碌，係麼係麼。Tapi自家毋好分自毋好分該个問題分自家單儕想，因為自家單儕想，自家會無本事啊，自家會恁渴啊，自家知啊，自家有上帝，恁全能个上帝啊，曉分自家一個力量啊，分自家這跳麼个過个路途，自家曉跳過去。淡把自家想啊，淡把自家無努到啊，kadang上帝有得放正好好个分自家了啊。上帝選正路行分自家，行到好好分自家，無放忒自家。每一個小時啊，自家係來想，自家个上帝係對自家恁好个啊，自家想啊啦，真實自家這恁beruntung，自家做上帝个細人啊。自家知啊，上帝這做个分自家完全自家毋曉想到个，完全自家想毋到个。自家愛日日來讚美佢。無本事就自家毋曉禱告啊，這個事情發生分自家。自家就毋曉禱告啊。Ketika自家也讚美佢啊，自家相信啊，上帝自家噭啊，自家痛苦啊，上帝該个噭，該个痛苦，該个病痛啊，該个事情發生分自家毋本事个，上帝改變啊，分自家一個快樂，分自家一個神蹟，愛多多來讚美上帝。這事情發生分自家个，曉搖動自家个心。Tapi上帝講啊，你愛放強來你个信心，使到你个信心毋會搖動。你讚美𠊎，你个信心tetap你無搖動。你聽𠊎話語，你每朝晨䟘來見𠊎，你tetap毋會搖動，你tetap還kuat，因為到尾，聖靈在自家个心肚裡底，聖靈在自家个心肚裡底，每個小時，佮自家共下行，佢無放忒自家。阿們。拍手分耶穌。自家讚美啊，上帝都聽到自家讚美佢，自家謝佢，自家講啊，上帝救𠊎，上帝來𠊎面前哩，𠊎無本事了啊。上帝講啊，𠊎个anak，𠊎tetap𠊎牽你手。𠊎个anak，𠊎無放忒你，你行到尾，𠊎佮你行到尾。自家毋好恁猛灰心。今日上帝無應若个禱告，可能上帝看自家个信心。韶早猛，後日猛，一隻禮拜猛，一隻月猛，一年猛，兩年猛，毋好灰心。Tetap自家愛揸穩一條心對上帝，使到上帝个神蹟發生行出分自家，到自家無忒，到自家轉天堂。阿們。自家毋好一滴一滴，做麼今日𠊎會還吂得到，做麼韶早有禱告還吂得到，後日吂得到。Mungkin上帝還愛看自家个信心到哪位了。自家有讚美佢無？自家有尋佢無？Ketika自家得到困苦，ketika發生事情分自家，自家有思想佢無？自家有來親密佢無？自家有來點點來見佢無？毋會一日兩日禱告無發生分自家，自家langsung講，上帝無惜𠊎，上帝無佮𠊎，上帝恁樣佮𠊎，毋係恁樣形。上帝講啊，你𠊎个子女啊，你全世界人都𠊎个子女，你全世界人這得到𠊎个愛了，你全世界人這，𠊎分你每日个新啊，𠊎分你每日个膏抹，𠊎新分你，新分你，新分你。上帝講阿們，阿們，哈利路亞，拍手分耶穌上帝。阿們。自家相信啊，耶穌每日膏抹自家，分自家曉一個力量啊，曉過這條路啊。係麼路自家愛過个，每日這自家打開目這自家愛行這條路。係ketika係講，堵到有人家有病痛个，mungkin佢試著恁辛苦，mungkin佢試著佢無本事。Tapi上帝講啊，你愛來多多來尋𠊎啊！你毋好若心硬分𠊎啊！Mungkin有家庭毋好个，mungkin有細人會倒楣个，佮細人毋好个，麼个事情發生好啊？Mungkin頭路毋好个，來啊，尋上帝啊！上帝係最能夠做分自家了，上帝係最本事做分自家了。佢講麼个做分自家，無講了，無做分自家啊。麼个東西个，佢放正做正分自家最好，因為了佢个愛了，分自家了恁大啊，毋曉量个佢愛啊。自家了，佢个愛分自家个，自家又个毋曉講，佢个好分自家个，自家講毋出啊。完全初來初日初夜自家來講啊了，佢个好上帝分自家了，講毋出分自家，阿們。𠊎相信自家含情啊，你知啦，自家得到上帝个好啊，阿們。Maka dari itu，上帝講啊，若个痛苦啊，若个麼个發生事情，𠊎佮你改變啊，變一隻tarian。Tarian itu一隻跳舞啊，跳舞分耶穌啊，仰般會曉講跳舞分耶穌？因為上帝分若个心恁快樂了，使到你曉itu，𠊎請姊妹再上來，佮𠊎搞琴，唱歌。唱歌分上帝。阿們。自家讚美佢，多多來讚美佢，ketika自家讚美佢，自家相信，一心來讚美佢，自家得到上帝个和平，自家得到上帝个神蹟，自家得到上帝个醫治，分自家最好个，最好，最好个。阿們。𠊎請企䟘來，自家讚美，一心讚美分上帝。阿們。哈利路亞。哈利路亞。有聖靈在𠊎心裡，在𠊎心裡，𠊎愛來跳舞，跳舞順服耶穌。有聖靈在𠊎心裡，在𠊎心裡，跳舞分主耶穌。𠊎愛來跳舞，𠊎愛來跳舞，𠊎愛來跳舞，讚頌分主耶穌。Tunggu。𠊎愛仰儕毋會仰渴渴啊！這自家个牧師講分自家聽，自家愛有个信心，火熱个信心。Jadi自家讚美分上帝，自家毋會恁樣啊，毋會恁樣，愛恁樣去啊，對無？阿們。Yes。有聖靈在𠊎心裡，在𠊎心裡，𠊎愛來跳舞，跳舞分主耶穌。有聖靈在𠊎心裡，在𠊎心裡，𠊎愛來跳舞，跳舞分主耶穌。𠊎愛來跳舞，該就打上去。𠊎愛來跳舞，跳舞分主耶穌。𠊎愛來跳舞，𠊎愛來跳舞，𠊎愛來跳舞，讚頌分主耶穌。有聖靈在𠊎心裡，在𠊎心裡，𠊎愛來跳舞，讚頌分主耶穌。落力。有聖靈在𠊎心裡，在𠊎心裡，𠊎愛來跳舞，讚頌分主耶穌。𠊎愛來跳舞，𠊎愛來跳舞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 ，𠊎愛來跳舞，讚頌分主耶穌。阿們。感謝主，拍手，哈利路亞，哈利路亞。有快樂無？讚美小上帝有快樂無？阿們，請坐，感謝。哈利路亞。自家一心來讚美上帝，自家得到一開心，恁快樂，恁增加強，係無？有試著無？阿們，𠊎相信，自家來多多來讚美佢。麼个事情發生分自家，ketika自家一條心來讚美佢啊！𠊎相信啊，自家麼个無想著，自家日日像該有隻弟兄姊妹，巴上來做見證个，每隻月過年啊，tapi平哥講𠊎毋會每隻月過年，tapi𠊎每日會過年啊。這个客家个聚會啊，𠊎看著這每日阿姨阿叔這恁勤，有條心來讚美上帝，有條心來行到上帝个面前來聽上帝个話語。𠊎試著每步這个𠊎試著，摎過年樣啊，真實這个客家聚會，真實像過年啊。阿們！榮耀耶穌个名，真真係新歌歌起耶穌个名。阿們！哈利路亞！自家開个一開經節來。約翰福音第1 16節。Karena dari kepenuhan-Nya, kita semua telah menerima kasih karunia demi kasih karunia. Amin. 仰般講到呢？上帝講到啊，佢个上帝个恩典啊，分自家噴出來了啊！愛分自家噴出來啊！今下麼儕聽到上帝个消息，恁好消息啊！自家毋愛打開自家个心啊，接上帝个噴出來啊！上帝个恩典分自家个心肚裡啊，使到自家噴出來，噴出來，噴出來啊！分齊齊人家曉得啊！麼儕毋愛啊？𠊎相信自家semua愛。仰般人曉得到上帝个恩典曉噴出來呢？自家多讚美佢，多思想佢，親密佢，來想佢个話語，聽佢个話語，做佢个見證。佢个見證分自家，自家毋好來放棄，毋好來囥起，自家愛發出去，分人得福，自家得福，分人得福。Karena上帝个愛毋好只分自家單儕得，上帝个愛分自家全世界人得。阿們。阿們。榮耀分耶穌上帝，哈利路亞。上帝講啊，𠊎選你啊，你兜都係恁寶貝个人了啊。自家恁寶貝个人啊，上帝選分自家，kita berharga di mata Tuhan啊。自家恁歡喜啊！每日自家䟘來啊，目珠擘開啊，自家毋愛讚美上帝，因為自家恁berharga di mata Tuhan。自家係毋愛讚美上帝啊，自家䟘身啊，哎喲，哎喲，哎喲，緊顫。顫燒著䟘，乜一樣顫。Tapi自家這得上帝个恩典啊，都噴出來啊，自家目珠擘開時啊，想，感謝你上帝，感謝，感謝你个愛，感謝你个好分𠊎。自家恁落力樣講，自家行个一日啊，个路途啊，自家心試著恁開啊，自家心試著恁興啊，自家心試著這恁快樂啊。阿們。因為上帝个恩典分自家，再分自家，再分自家，再分自家得啊！毋係hanya分你今日一得，分你單儕得，分𠊎單儕得，毋係上帝个恩典啊，分全世界人得啊！Ketika自家這愛多多來親密自己上帝，自家多多來親密自己，自家得到火熱。阿們，哈利路亞。OK，𠊎講到這段。拍手分耶穌。 呀，大自家企䟘來，拍手拍響響。大家講哈利路亞！ 哈利路亞！ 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 哇，撇撇強，撇撇強。記得自家有上帝个恩典呀，自家來唱條歌。讚美上帝，哈利路亞！讚美上帝，哈利路亞！讚美哈利路亞！讚美哈利路亞！讚美上帝，哈利路亞！翻一遍，大家來讚美佢，大家得上帝个恩典。透過今當晝个反應，𠊎相信，自家有問題根本錯，社會裡歇著，tetap有生事，tetap有問題，tetap會發病生下。但係，自家毋好驚，毋好愁，毋好弱，因為自家有全能个上帝，全能个上帝能夠醫治自家，全能个上帝能夠開路分自家，全能个上帝能夠祝福自家身體健康。Asal自家愛一條心來到佢个面前，來讚美佢，來榮耀佢，來佮佢親密，自家一定得到佢个神蹟。感謝你，主耶穌。 上帝， 哈利路亞！讚美哈利路亞！讚美哈利亞，讚美上帝，哈利。大家講哈利路亞，哈利路亞，哈利。在耶穌基督𠊎禱告，攏總得到上帝个愛，攏總得到上帝个恩典，攏總得到上帝个神蹟。一下弱，一下有問題，來到佢个面前，𠊎相信兄弟姊妹一定得到。哈利路亞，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 哈利路亞。拍手分主耶穌，感謝你聖靈現在這个聚會，感謝你个恩典，感謝你个福氣。𠊎兜儕得到你个福氣，𠊎兜儕做出你个恩典分全世界人得。感謝你，主耶穌，這个聚會都係到這為止，見到𠊎兄弟姊妹，全下愛擎䟘手接你个福。上帝个平安，上帝个快樂，上帝个恩典，上帝个力量，充滿落自家个心中。主耶穌惜自家每隻人，佢做出這个惜分自家看，佢死佢復活，使到每隻相信佢得到永久个生命。聖靈有佢个同在，有佢牽帶自家，從這下到永久永久，牽帶自家，佮自家共下。所以自家世間裡底歇到毋使驚，一定佢帶自家去得勝个路。在耶穌基督个名，自家感恩，自家禱告，自家齊齊來講，阿們！上帝祝福大大家。呀，有孫子，有細貨細細个，這下有後生人个聚會可以喊佢來，記得韶早，也有9點佮6點个，兄弟姊妹可以來參加。上帝祝福大大家。